슈퍼주니어의 키스라디오 홈모멘트 코스 오늘 사연에 이어서요. 이은미의 헤어지는 중입니다. 들으셨어요? 오늘의 선곡 의미 맞춘 분들 정답 보내주신 분들 소개를 해드릴게요. 송우령씨가 웃음과 헤어지는 중입니다. 라고 보내셨고, 사실 저는 이 노래 들으면서요. 예. 좀 마음이 차분해지고요. 좀 되게 슬펐거든요. 예. 혹시 슬픈 노래 생각해라 뭐 이런 거 아닐까요? PD님께서 설마 그렇게 쉽게 하셨겠어요. 자, 그리고 차민경씨는 헤어지는 생각하면서 웃음 참으라는 뜻 아닌가요? 왜 웃겨요? 왜 웃어요? 웃음을 참아보세요. 어떻게 입술 이렇게 볼을 깨물어요. 누가 빨리. 코털 뽑으래요? 유승원 씨가. 유승원 씨. 코털이 없어. 네. 그리고 여수민 씨는 웃음 나올 때 헤어지는 중이라고 생각하고 웃음을 참아라. 이런 그 의미를 한번 설명을 해주시죠. 제가 웃은 이유는요. 제가 정답을 말했는데. 진짜요? 슬픈 노래, 슬픈 상황을 생각하세요라고. 예. 그래서 내가 슬픈 노래를 생각하면 되는 거 아닐까요? 이게 했잖아요. 예. 근데 맞춘 거잖아요, 예. 근데. 역시 맞추셨네요? 네, 맞춘 거예요, 저. 예. 선물로 여기 출입문 이용권 드릴게요. 알겠습니다. 그러면 저희가 이유리 씨께 드리겠습니다. 슬픈 기억을 떠올리라는 뜻에서 선곡한 거 아닐까요? 하셨습니다. 그렇습니다. 예. 그럼 저희가 이유리 씨께 축하드립니다. 선물 드릴게요. 선물 드리고요. 오늘 사연은요, 웃음이 많아서 고민인 한광선 씨의 사연이었습니다. 웃어야 할 때, 즐거울 때 웃는 건 좋은데 웃지 말아야 할 때 눈치 없이 터져나오는 웃음, 이 웃음을 참는 방법 뭐가 있을까요? 여러분께 좀 조언을 구했어요. 그렇습니다. 청취자 멘토단의 한 줄 답글 볼게요. 강문희 씨께서 슈키라 호흡을 합니다. 합시다. 슈키라 호흡은 만병통치약이에요 하셨는데, 얼마 전에 그런 문자를 봤어요. 정말 화가 나서 슈키라 호흡을 했는데 안 됩니까? 이거 뭐요? 왜 안 됩니까? 효과가 없었다고. 예, 효과 왜 없죠? 이런 문자를 봤는데 한 3번 정도 하면은 효과가 올지도 모릅니다. 네, 아까 유승원 씨가 코털을 뽑으세요 하셨고요. 예. 7975님은요, 울으세요 하셨어요. 그냥 울으라고. 가능하진 않을 것 같은데, 예. 근데 너무 웃다 보면 또 울게 되잖아요. 예. 그리고 8350님께서 혀를 자극하면 됩니다. 김지혜 씨께서는 머리카락을 쥐어뜯으세요. 아파서 웃음이 안 나와요. 이분은 실제로 쓰는 방법이래요. 1940님, 광대뼈 있는 곳을 손으로 누르고 있으세요. 실제로 친구랑 쓰는 방법이에요. 광대뼈 이쪽을? 광대뼈를 누르라는 거 아닐까요? 광대뼈 이거를? 이쪽. 예. 그리고 강문희 씨께서는 마음을 3번 다스리며 마음속으로 명상을 하세요. 웃다가 명상을 하는 거죠. 그렇습니다. 어느 프로에서 봤는데 그럴 때 소금을 먹으면 된대요. 김지혜 씨가 말씀해 주셨고요. 소금을 먹으면 근데 소금 들고 다녀야 되나요, 그러면? 아니, 손바닥을 이렇게 짜잖아요. 그런가요? 예. 그리고 또 밑에 여기 위에 있네요. 4288님, 통장 잔고를 상상해보세요. 아마 눈물이 날 거예요. 눈물 나죠. 그러게요. 네. 그렇습니다. 그리고 김광월 씨는요, 웃음에도 정해진 양이 있을 거라고 생각돼요. 심각한 자리에 갈 때 가기 전 깃털로 발가락을 간지럽혀서 실신 직전까지 웃고 가세요. 웃을 힘도 없을걸요? 이게 실컷 웃고 하는 거죠. 어디 이렇게 갈 때. 근데 본인이 막 발가락 간지럽히고 그래도 간지럼 안 타요. 본인이 하면. 다른 사람이 해줘야지. 제가 해드릴 거예요. 그럼 저는 이분께 선물 드릴래요. 김희수 씨께 드릴게요. 웃음이 나오실 때마다 웃음 나오는 타이밍에 기침을 하세요. 기침을 하는 거예요. 그럼 기침하는 줄 알아요. 제가 자주 사용하는 방법이랍니다 하셨습니다. 이거 괜찮은 것 같아요. 웃음 나오려고 할 때. 그러니까 목이 왜 이러지? 네, 계속 이러고. 목 탓하는 거죠. 성민 씨도 하나 뽑아주세요. 네. 한 분. 글쎄요, 저는 좀,
0083님께서는 관략근 조이기 운동을 하세요. 관심을 돌려 웃음도 참고 건강에도 좋아요. 괄약근 조이기 운동? 예. 민망하네요. 그러니까요. 최호람님은 겨털을 뽑으세요. 가지가지합니다 오늘. 정말. 네, 괄약근, 겨털, 코털 다 나왔어요. 다 나왔어요. 예. 그렇습니다. 어떤 분께 드릴까요? 저는 그러면은 이게 생각대로 될지 모르겠지만 강문희 씨께 마음을 3번 다스리며 마음속으로 명상을 하세요 하셨는데 마인드 컨트롤. 여기에 조금 저는 더 플러스해서 네. 한숨을 쉬어보시면 어떨까. 웃음 막 이렇게 웃다가도 하면 이렇게 뭔가 마음이 평안한 이렇게 정리가 되는 느낌이 들거든요. 그래서 다시 웃잖아요 그때. 그럼 또 한숨 또 쉬는 거죠. 또 쉬고. 그렇습니다. 예, 제가 한번 추천 방법입니다. 그렇습니다. 두 분께 선물 드리고요. 저희는 노래 2곡 이어서 듣고 오도록 하겠습니다. 아까 전에요 4288님이요. 예. PD 선곡 예상을 해주셨어요. 그렇습니다. 리쌍의 내가 웃는 게 아니야죠. 이렇게 해주셨는데요. 예. 지금 저희가 틀어드릴게요. 예, 어제 귀할기로 막 고민을 많이 했었는데 우리 PD님 귀할게 또 이 곡을 또 트시네요. 네, 리쌍의 내가 웃는 게 아니야 이어서요. 이승기의 연애시계 때까지 듣고 올게요.